though we gotta say goodbye for the summer. Darling, I promise you. 옛날엔 괜찮았어요. 처음 내가 여기 이사를 오니까 한 45년 전에 이사를 오니까 이 기차를 여기서 타고선 제천 사방서에 여와서 장보러 댕겼다. 그러니까 여기 사람이 많았어요. 그때는 참 괜찮았다, 살기가. 한 40년 전이지. 40년 전에 그때 여기 잘 댕기고 이럴 적인데 뭐 그때 나오는 노래 나오면 들기는 많이 들었는데 지금은 뭐 못 들으니까 좀 그립지. 옛날 고향역 고스모스 피어있네 그 노래를 나오나가 불렀다고. 듣고 싶네 그거. 코스모스 여인은 정들고 나요. 이뿐이 거뿐이 모두 나와 반겨주겠지. 달려라 고향 여자 설렌 가슴 안고 눈 감아도 떠오르니 그리운 나의 고향여 코스모스 반겨준 정든 고향여 다정히 손잡고 고개 마를 넘어서 갈게 머리 날리면서 달려오니를 얼싸안고 바라보았네 멀어진 나의 고향이여 고향에 많은 사람들이 오가며 북적북적했던 옛 고향을 그리워하는 아버님의 모습을 보면서 그리움이라는 감정에 대해서 다시 한번 생각해보게 됐습니다. 지금 제가 들려드린 이 고향역이라는 노래로 우리 아버님의 헛헛한 마음을 조금이나마 달래드렸길 바랍니다. 안녕하세요. 저는 가수 민수현입니다. 아마 저를 처음 보시는 분들도 꽤 계실 것 같아요. 저는 클래식 작곡을 전공했고요. 나름 작곡가의 꿈을 키워가던 도중 정말 우연치 않게 나훈아 선배님의 공연 영상을 보게 됐어요. 그 영상을 보고 나서 불현듯 제 머리를 스친 생각은 나는 작곡을 할 게 아니라 무대에서 노래를 해야겠다라는 그런 생각이 들었어요. 그렇게 마음을 다잡고 정말 하루하루 쉽지 않은 길을 보내고 있는 저에게 가장 든든한 지원군이자 또 첫 스승님이신 아버지가 계셨습니다. 아버지께서는 청년 시절에 언더그라운드에서 이제 드러머와 이제 보컬을 병행하시며 밴드 활동을 하셨고요. 그런 아버지와 저는 가수가 되겠다고 상의를 했고 아버지는 고민 끝에 결국은 저를 허락해 주셨고 또 아버지께서
지금까지도 정말 많은 음악적인 교류와 또 영감을 주고 계십니다. 제가 아직 인생의 초급자이기 때문에 이런 트로트의 깊고 심오한 철학적인 가사를 이해하기가 쉽지 않기 때문에 지금까지도 정말 많은 연습과 또 노력을 하고 있습니다. 제가 지금 들려드릴 곡이 바로 이 집 앨범의 타이틀곡인데요. 조선시대 때 3대 기생 중 하나인 홍랑이라는 여인의 실화를 바탕으로 만든 곡입니다. 이 여인의 아름답고 슬픈 사랑의 이야기 우리 여러분들 감상해 주세요. 천년이 가도 나는 그대 여자랍니다. 개성의 피 맷돌을 보여 날 휘가 홍랑인 강력이 있어서 천년이 가도 나는 그대 여자랍니다. 개성의 우리 두 견세보는 날이가 홍랑인 강력이 있어서 날씨가 홍랑인 강력이 있어서 여러분들 중에 혹시 저를 보시고 어디선가 본 것 같은데 라고 생각하시는 분들이 있으실 것 같아요. 맞아요. 제가 그 한때 정말 인기가 많았던 종편 채널의 태진아 선배님의 모창 가수로 출연을 해가지고 꽃미남 태진아라는 이름으로 얼굴을 조금 알렸었어요. 사실 신인 가수다 보니까 설 무대가 많이 없어요. 그래서 저만의 장기를 개발을 해야 했는데요. 그렇게 많은 가수님들의 노래를 불러보곤 했어요. 그러다가 태진아 선배님의 곡을 불러봤는데 주변에서 반응이 너 태진아 선배님이랑 목소리가 정말 비슷한 것 같아 라는 그런 말씀을 많이 해주시고 칭찬도 해주셔서 이번에 제가 준비한 무대는 여러분들께서 방송을 보시고 너무나 많이 좋아해 주셨던 태진아 선배님 곡 들려드리겠습니다.
당신은 언젠가 어디선가 본 듯한 얼굴인데 고향을 물어보고 이름을 물어봐도 잃어버린 이야긴가 대답하지 않는요 바라보는 눈길이 젖어 있구나 어디서 무엇을 하며 어떻게 살았는지 물어도 대답 없이 고개 숙인 옥경이 당신은 나의 동반자 영원한 나의 동반자 내 생애 최고의 선물 당신과 만남이었어 잘 살고 못 사는 거 타고난 해까지만 당신만을 사랑해요 영원한 동반자요 영원한 동반자요 영원한 동반자요 사실 저는 아직 보여드린 것보다 보여드릴 게 더 많은 가수예요. 제가 앞으로 활동을 하면서 제 전공 분야인 작곡 능력을 살려서 제 곡에 제 철학과 인생을 꼭 담고 싶어요. 여러분과 함께 공감하는 곡으로서 더 감사하는 마음으로 인생을 노래하는 가수 민수현 되겠습니다. 감사합니다. 저에게 트로트라는 삶입니다. 트로트를 만남으로써
제 삶의 목표가 더욱더 확고해졌고요. 우리 여러분들과 함께 정말 공감하는 곡으로 여러분들께 많은 제 인생의 얘기를 들려드리고 싶습니다. 감사합니다. 멀리도 가까이도 아닌 저 언덕 위에서 다정한 친구들이 언제나 나를 부르네. 기나긴 세월 속에 사랑이 늘어도 고향은 아늑한 엄마의 품이란다. 먹구름인 구름이 나를 두고 힘들네.